에어컨 켤 때마다 퀴퀴한 냄새 나시죠? 그 냄새, 에어컨 안쪽 곰팡이랑 먼지 때문일 수 있어요. 청소업체 부르자니 부담되고 미루다 보면 냄새는 더 심해지잖아요. 이건 세정제랑 탈취제가 같이 들어있어서 집에서도 간편하게 관리할 수 있어요. 먼저 필터 분리하고 세정제를 냉각판 쪽에 충분히 뿌려주세요. 거품이 오염이랑 먼지를 불려주고 마른 뒤 에어컨 켜서 자연 건조하면 끝! 마무리로 탈취제 한 번 더 뿌려주면 쿰쿰한 냄새까지 잡아줘요. 가정용 에어컨이나 차량용 에어컨에도 사용할 수 있어요. 여름 되기 전에 꼭 해두세요. 제품 정보는 프로필링크 청소공상으로 검색해보세요.